Hey guys, welcome back to Daily Deals 54. Today's date March 7th, 2024. ఫ్రెండ్స్ మేము వీడియో పోస్ట్ చేసే టైంకి ప్రైజెస్ తక్కువ ఉండొచ్చు పెరిగి ఉండొచ్చు ఇదైతే గమనించాలి. ఫ్రెండ్స్ ఇప్పుడు చెప్పబోయే డీల్స్ అని మన టెలిగ్రామ్ గ్రూప్ లో పోస్ట్ చేసి ఉంటాయి. ఇప్పుడు దాకా మీరు మన టెలిగ్రామ్ ఛానల్ లో జాయిన్ అవ్వకపోతే కింద డిస్క్రిప్షన్ లో ఇచ్చిన లింక్ ద్వారా మీరు జాయిన్ అవ్వండి. ఫస్ట్ వచ్చేసి పోకో నుంచి పోకో M6 5G మీద HDFC క్రెడిట్ కార్డ్ కానీ డెబిట్ కార్డ్ కానీ యూస్ చేస్తే ఫ్లాట్ 1000 రూపీస్ వరకు డిస్కౌంట్ వస్తుంది. ఓవరాల్ గా మీకు ఈ ఫోన్ 8999 రూపీస్ కి వస్తుంది. సెకండ్ డీల్ వచ్చేసి బోట్ నుంచి బోట్ లోనా స్మార్ట్ వాచ్ మీకు స్పెషల్ ప్రైస్ లో 999 రూపీస్ కి వస్తుంది. ఇందులో హైలైట్స్ చూసుకుంటే 40mm డైల్, బ్లూటూత్ కాలింగ్, 100+ పోర్ట్ మోడ్స్ ఉన్నాయి. థర్డ్ డీల్ వచ్చి షాప్ బకెట్ నుంచి షాప్ బకెట్ లో 65 వాట్స్ ఛార్జర్ మీకు స్పెషల్ ప్రైస్ లో 398 రూపీస్ కి వస్తుంది. ఫోర్త్ డీల్ వచ్చి మోజిక్ నుంచి మోజిక్ లో మెన్స్ ఫుల్ స్లీవ్ ప్రింటెడ్ స్వెట్ షర్ట్ మీకు స్పెషల్ ప్రైస్ లో 349 రూపీస్ కి వస్తుంది. ఫిఫ్త్ డీల్ వచ్చి హైలాండర్ నుంచి హైలాండర్ లో మెన్ లావెండర్ స్లిమ్ ఫిట్ క్యాజువల్ షర్ట్ మీకు స్పెషల్ ప్రైస్ లో 434 రూపీస్ కి వస్తుంది. ఒకసారి చెక్ చేయండి. సిక్స్త్ డీల్ వచ్చి ఏషియన్ నుంచి ఏషియన్ లో లైట్ వెయిట్ కంఫర్ట్ స్నేకర్స్ మీకు స్పెషల్ ప్రైస్ లో 674 రూపీస్ కి వస్తుంది. ఇదైతే ఆల్ సైజెస్ లో అవైలబిలిటీలో ఉన్నది. సెవెంత్ లో వచ్చి బేసిడ్ నుంచి బేసిడ్ లో ఉమెన్స్ క్యాజువల్ ఫిట్ అండ్ మెత్తి డ్రెస్ మీకు స్పెషల్ ప్రైస్ లో 594 రూపీస్ కి వస్తుంది. ఇదైతే ఆల్ సైజెస్ లో అవైలబిలిటీలో ఉన్నది. ఎయిత్ లో వచ్చి శీతల్ అసోసియేట్స్ నుంచి శీతల్ అసోసియేట్స్ లో ఉమెన్స్ రెగ్యులర్ స్లిమ్ ఫిట్ ఉమెన్స్ బ్లాక్ టాప్ మీకు స్పెషల్ ప్రైస్ లో 249 రూపీస్ కి వస్తుంది. ఫైనల్ వచ్చి షూటోపియా నుంచి షూటోపియాలో ఉమెన్స్ వైట్ స్నేకర్స్ మీకు స్పెషల్ ప్రైస్ లో 599 రూపీస్ కి వస్తుంది. ఇందులో వేరియంట్స్ కూడా అవైలబిలిటీలో ఉన్నాయి. ఒకసారి చెక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ గైస్. మళ్ళీ మనం నెక్స్ట్ వీడియోలో కలుద్దాం.